నకిలీ పత్రాలు సృష్టించి పలు కంపెనీలను సొంతం చేసుకున్న ఘరానా కేటుగాడు ఎన్ఆర్ఐ విష్ణువర్ధన్ రెడ్డి వ్యవహారంలో కీలక విషయాలు వెలుగులోకి వచ్చాయి. విష్ణువర్ధన్ రెడ్డి సూపర్ సర్పెసన్ కంపెనీతో పాటు మరో రెండు కంపెనీలు మోసపూరితంగా లాక్కున్నట్లు పోలీసులు గుర్తించారు. గతంలో బీఆర్ఎస్ వైసీపీ పార్టీలోని పెద్దల పేర్లు చెప్పి పలు కంపెనీల్లో పెట్టుబడులు పెట్టి ఆ కంపెనీలనే మోసం చేసి లాక్కున్నట్లు పోలీసుల విచారణలో తేలింది. అంతేకాక రాజకీయ పలుకుబడితో బాధితులపైనే కేసులు పెట్టించినట్లు తెలుస్తోంది. కాంగ్రెస్ ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత సైబరాబాద్ సిపి అవినాష్ మహంతి ఆదేశాలతో కేసులు రీఓపెన్ చేసి పోలీసులు విచారణ చేయగా అసలు వాస్తవాలు బయటపడుతున్నాయి. తాజాగా ఏవన్ చాయిస్ ఫుడ్ ఇండియా ప్రైవేట్ లిమిటెడ్, హోగర్ కంట్రోల్స్ ఇండియా ప్రైవేట్ లిమిటెడ్ ను నకిలీ పత్రాలు ఫోర్జరీ సంతకాలు కాజేస్తున్నాడని బాధితులు తెలిపారు. I know Vishnu Reddy by the name Vishnu Kartike Reddy. He is an NRI who uses different names for different people. He pretends to be somebody who wants to invest in some of the ventures in India. And people like us who struggle to scale up our businesses, we definitely need a helping hand, either from bank or somebody who is willing to invest so that we can do a better business. Likewise, I started my business in the year 2013 by name Avon Foods India Private Limited, and the brand name was Avon Choice. So we were struggling, but at least we were doing pretty good. In 2017, I happened to meet him. He showed his interest in investing in my business. This is how we incorporated a new company, Avon Choice Gourmet Foods Private Limited, with the same brand which I was using in the year 2013. Within one and a half months, he and his accomplices like Vijay Raghav Reddy, Shrikant Verma, some of his auditor, they started harassing me. Nobody's talking about the performance of business or scaling up the business, increasing the profitability of the company. All they are talking about is how they can take away my share in the company, how I should resign as a director, and I should also give my brand, which I'm using for the last 4-5 years. So literally, his accomplice Vijay Raghav Reddy, who is a friend of Vishnu, he threatened me that for livelihood, safety of my family. And it's very important that a businessman who threatens you, you really want to do business and not get into legality, but still for safety of my family. By then I realized he's like a hardcore criminal, because somebody whom I knew, he will never threat somebody whom he knows already, that too as a business partner. When he threatened, I filed a complaint. Ultimately, FIR number 281 of 2018 was filed, charge sheeted, in which two of his accomplices, Shrikant Verma and Vijay Raghav Reddy, they were charge sheeted. Danne aa emails ni aa fact ni hide chesi amount memo misuse chestunnam dubbesnamani EOW lo case pettindi mee paina maa pida maa meeda case pettina ade EOW lo emaina accept cheyaledu idi deentlo anta ledu emo depth ledani vallu hold chesi pettindi. ఇది వర్కౌట్ అవ్వట్లేదు అని చెప్పేసి ఇంకొక ఆ సెక్షన్స్ ప్లస్ ఐ మీన్ అలిగేషన్స్ ప్లస్ ఇది మన సైబర్ క్రైమ్ అని చెప్పేసి సర్వర్ హ్యాక్ చేసిందని చెప్పేసి మా మీద వేసి రిమాండ్లోకి పంపించింది. 14 డేస్ రిమాండ్లో ఉన్నాం. మాతో పాటు ఇప్పుడు మాతో పాటు పనిచేసిన ఎంప్లాయీస్ని వాళ్ళని కూడా అందులో ఇన్వాల్వ్ చేయించి అందులో ఎఫ్ఐఆర్ రప్పించింది. వాళ్ళు చాలా ఉన్నాయండి, చాలా ఉన్నాయి. ఇప్పుడు అట్లనే ఒకటి వియత్నాం కంపెనీ ఉంది, ఒకటి ఆ కంపెనీకి కూడా వేసింది కేసు. ఆ కంపెనీ వేసింది, ఎన్సీఎల్టీలో వేసింది, వాళ్ళు విన్ అయినారు. అప్పుడు వాళ్ళు ఏం చేసిందంటే ఎన్సీఎల్టీ ఇన్సాల్వెన్సీకి ఇచ్చింది, ఓవర్ కంట్రోల్స్ని ఇన్సాల్వ్ చేసి వేలం వేసి వాళ్ళకి పే చేయాలని ఇచ్చింది. అది ఇంకా పీరియడ్లో నడుస్తుంది. అది ఇట్లనే చాలామంది ఉన్నారండి. ఇప్పుడు మాకు ఇది ఇది మోసపోయిన తర్వాత ఇట్లనే పోలీసుల చుట్టూ తిరిగేటప్పుడు తెలుస్తుంది ఆయన ఎంత పెద్ద ఫ్రాడ్ అని. అందరూ ఉన్నారు బాధితులు. అండ్ మోర్ ఓవర్ ఇక్కడతో ఆగిపోలేదు అనుకుంటున్నాను నేను, ఇంకా జరుగుతూనే ఉన్నాయి. ఈయన ఎపిసోడ్కి ఇంకా క్రిమినల్గా అవుతున్నాను, నేర్చుకుంటున్నాడు రిపీటెడ్ ఆయన ఫ్రాడ్ అండి, బేసిక్గా ఫ్రాడ్ సార్. ఇన్ని రోజుల తర్వాత మా సిపి సార్తో కలిసిన తర్వాత మాకు ఇప్పుడు వస్తుంది కాన్ఫిడెన్స్, ఓకే పర్వాలేదు మనం వెళ్ళి చెప్పుకుంటే న్యాయం జరుగుతుంది అని కాన్ఫిడెన్స్ వచ్చింది. కాబట్టి ఇప్పుడు చెప్తున్నాను, ఇప్పుడు వచ్చినాం బయటకి. లేకపోతే సరేగా ఇప్పుడు మేమనుకున్నట్టే ఒక యాక్సిడెంట్ జరిగింది, యాక్సిడెంట్ జరిగింది తర్వాత కానీ అన్న టైప్లో ఉన్నాం ఇప్పుడు. కానీ ఇప్పుడు న్యాయం జరుగుతుంది అని కాన్ఫిడెన్స్ వచ్చింది కాబట్టి బయటకు వచ్చినాం. మా రిక్వెస్ట్ ఏంటి అంటే తర్వాత ఇన్వెస్ట్ చేయండి, ఫుల్ తర్వాత ఇన్వెస్ట్ చేయండి. మాకేమేమి అలిగేషన్ చేశారో వాటన్నింటికి ప్రూఫ్ అడగండి, ఇస్తాం మీకు, మీకు న్యాయం చేయించండి. అట్లనే ఇంకా ఫర్దర్గా ఎవరు ఇట్లా మోసపోకూడదు, ఎందుకంటే ఇది జీవితం.